Namaste, welcome to ONETV News. Na peru Nihar, munduga headlines. Na poratam ennikala sangam pai kadu. EC avalambinche vidhanalapaine ani Chandrababu spashtam. Inimetla ghatanapai governor ku firyadu chesina Kodela. Ennikallo jarigina himsa gurinchi vivarincharani velladi. Telangana sthanika samsthala enikallo Janasena karyakartala korika meraku potiki siddhamaina Pavan. Telangana lo parishat enikalaku notification vidudala. Moodu desallo jaraganunna MPTC ZPTC enikalu. Hyderabad lo NIA mummara sodalu. Anumanitulanu adupuloku teesukunna adhikarulu. CM Ramesh Menadu Dharmaram Atmahatya Inter Parikshalu Tappadanto Manastapam Alasyanga Veluguloki Vachina Ghatana Malli Adhikaramloki Vaste Pradhana Mantri Kisan Padakam 5 Ekarala Land Ceiling Ettivestamanna Pradhani Modi Modi web series by EC Korada, Prasarani Ventane Nilipivelani Adesham Raituka Vivaralok Velite, Prabhutva Adhikarla Pai Naku Elanti, Abhyantaralu Levani, Gata Aidelluga Sahakarinchalani, TDP Adhineta Chandrababu Annaru, Kondaru Adhikarlu Matrame, Jagan Kesulo, Bhagaswamulu Ayyarane Vishayanni Matladani Annaru. Polling Sakramanga Jaragakunda, Pratipakshan Godavalaku Digin than a Babu, any kind of commission before my end in the Paru. Enta Poras and Kapra Mucho de Borraskuna. Ageta, thank God. Age of Panoda, thank God. Ademarga, Enta, Idente, on the election like a Hotane, Mingelspan, Gelspan, Mahatma, they put an address to the Paddle. Vasta, they said the party paper is to go to Nar. Rajale Purumuda, performance Zustar, E. Kutra, Kendra London, Narendra Modi, KCA, Jagan, Amdurubadan Kutra, Rajalapan Jeskunar, Rajaswam and Kapadali, Rasta Hakul Kapadan of Jesito, Yakapachika Pudududu Chakaris Tocheli, and Andikan Adikar and Tarangan Motan Pipi Chestuna. Then Andarne I use Matar Kalukur Ravane Pretin Jesan. You were a better of Vivacha Chupile. And the Murku, Kaval and JP, Jagan Mohan and Kaval and Kundi Kesu in Wada Chisra, have been named Petty Kesuliga, and the Murku Kesuna, Atharita Pudola, the Ribandi Padarane, Alochan in Viscona, and Tarapa Karanim, Nimala Petanga, other Petalano, Ingovina in a Kratuskoli. And they can have Miruguda or in Jarsundi, Rastaman of Prajari Bandalona, Protragor in Samasya, Nami the Anshul Betan in Porata. అందరి కాన్షర్ పెడితే నాకేం బాధ నేను కూడా ఫాలో అవుతాను మీరే మొత్తం దేశాన్ని రన్ చేస్తాం రాష్ట్ర ప్రభుత్వం మీద రన్ చేస్తాం చేయండి మీరు ప్రజాస్వామ్యానికి కాదు కూడా చేయండి ఎప్పుడు 40 సంవత్సరాల రాజకీయ జీవితం ఎప్పుడు నిలంటి పరిస్థితిని చూడలేదు అది ఎందుకు ఆంధ్రప్రదేశ్ రాష్ట్రానికి వర్తింపజేస్తున్నారు అంటే నేను పోరాడుతున్నాను ప్రజాస్వామ్య పరిరక్షణ కోసం ముందుకు పోతున్నాను తెలంగాణలో నోటిఫికేషన్ ఎన్నికలకు విడుదల సిద్ధమైంది రాష్ట్ర ఎన్నికల కమిషనర్ నాగిరెడ్డి ఎన్నికల తీదల వివరాలను ప్రకటించారు మూడు దశల్లో MPTC ZPTC ఎన్నికలు నిర్వహించనున్నట్లు ఆయన తెలిపారు మే 6న తొలి దశ మే 10న రెండో దశ మే 14న మూడో దశ ఎన్నికలు నిర్వహిస్తామన్నారు మే 27న ఓట్ల లెక్కింపు చేపడతామని నాగిరెడ్డి తెలిపారు తొలి దశ పోలింగ్ కు ఈ నెల 22న రెండో దశకు ఈ నెల 26న మూడో దశకు ఈ నెల 30న నోటీసులు విడుదల చేయనున్నట్లు చెప్పారు నాడు సంబంధిత రిటర్నింగ్ ఆఫీసర్స్ అంటే ప్రతి జెడ్పీటీసీకి ఒక రిటర్నింగ్ ఆఫీసర్ ఉంటారు ప్రతి మూడు మండల ప్రజాపరిషత్ టెరిటోరియల్ కాన్స్టిట్యూన్సీకి కలిసి ఒక రిటర్నింగ్ ఆఫీసర్ చొప్పున ఉంటారు వీరు మొదటి దశ ఎన్నికల కోసము 22వ తారీఖు నాడు ఎన్నికల నోటీసును విడుదల చేసి ఆ రోజు నుండేను మూడు రోజుల వరకు నామినేషన్లను తీసుకుంటారు ఆపైన స్క్రూటినీ ఉంటుంది
ప్రణాళిక ప్రకారంగాను ఆ పైన విత్డ్రాయల్స్ అయిపోయిన తర్వాత లిస్ట్ ఆఫ్ కంటెస్టింగ్ క్యాండిడేట్స్ని తయారు చేస్తారు. తర్వాత మొదటి దశ ఎన్నిక 6వ తారీఖు నాడు జరుగుతుంది. అదేవిధంగా రెండవ దశల్లో జరగవలసినటువంటి ప్రాదేశిక నియోజకవర్గాలకు సంబంధించినటువంటి ఎన్నికల నోటీసును సంబంధిత రిటర్నింగ్ ఆఫీసర్స్ 26వ తారీఖు నాడు, అంటే ఈ నెల 26వ తారీఖు అనగా శుక్రవారం నాడు విడుదల చేస్తారు. ఆ రోజు నుండే 3 రోజుల వరకు నామినేషన్లను తీసుకుని నెక్స్ట్ డే నాడు 3 రోజుల తర్వాత స్క్రూటినీ ఉంటుంది. ఆ పైన అపీల్స్ ప్రొవిజన్స్ ఉంటాయి. ఈ లోకల్ బాడీ ఎన్నికల లోపల ఎవరైనా రిజెక్ట్ అయినట్టే, ఎవరైనా నామినేషన్ రిజెక్ట్ అవుతే వారు ఎంపీటీసీ అభ్యర్థి అవుతే సంబంధిత రెవెన్యూ డివిజనల్ అధికారి లేదా సబ్ కలెక్టర్కు, ఒకవేళ జడ్పీటీసీ కాన్స్టిట్యూన్సీలో రిజెక్ట్ అయిన వారు ఎవరైనా ఉంటే వారు జిల్లా కలెక్టర్కు అప్పీల్ చేసుకుని తిరిగి ఆర్డర్స్ పొందడానికి అవకాశం ఉంటుంది. సో దీని తర్వాత లిస్ట్ ఆఫ్ కంటెస్టింగ్ తెలంగాణలో పరిషత్ ఎన్నికలకు నోటిఫికేషన్ విడుదలైంది. రాష్ట్ర ఎన్నికల కమిషన్ నాగిరెడ్డి ఎన్నికల తేదీల వివరాలను ప్రకటించారు. 3 దశల్లో ఎంపీటీసీ జడ్పీటీసీ ఎన్నికలు నిర్వహించనున్నట్లు ఆయన తెలిపారు. 6న తొలి దశ, 10న 2వ దశ, 14న 3వ దశ ఎన్నికలు నిర్వహిస్తామన్నారు. 27న ఓట్ల లెక్కింపు చేపడతామని నాగిరెడ్డి తెలిపారు. తొలి దశ పోలింగ్కు ఈ నెల 22న, 2వ దశకు ఈ నెల 26న, అలాగే 3వ దశకు ఈ నెల 30న నోటిఫికేషన్లు విడుదల చేయనున్నట్లు చెప్పారు. నాడు సంబంధిత రిటర్నింగ్ ఆఫీసర్స్, అంటే ప్రతి జడ్పీటీసీకి ఒక రిటర్నింగ్ ఆఫీసర్ ఉంటారు. ప్రతి 3 మండల ప్రజాపరిషత్ టెరిటోరియల్ కాన్స్టిట్యూన్సీకి కలిసి ఒక రిటర్నింగ్. ఇక ఇంటర్ మార్కుల్లో అవకతవకలు జరిగాయని పలువురు విద్యార్థులు, వారి తల్లిదండ్రులు హైదరాబాద్ నాంపల్లిలోని ఇంటర్ బోర్డు ఎదుట ఆందోళనకు దిగారు. అధికారుల తీరుపై ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఇంటర్ మెమోలో మార్కులు తారుమారు అయ్యాయని ఆరోపించారు. ఇంటర్ బోర్డు తీరుపై ఫైర్ అయ్యారు. మార్కుల జాబితాలో జరిగిన అక్రమాలపై అధికారులు సమాధానం చెప్పాలని వారు డిమాండ్ చేశారు. విద్యాశాఖ మంత్రి వెంటనే స్పందించాలని డిమాండ్ చేశారు. మీకు అనుమానాలు ఉంటే రీకౌంటింగ్ అవకాశం ఇస్తున్నాం, మీకు ఆన్సర్ షీట్తో సహా చూపిస్తాం, అన్యాయం జరుగుతుందో చూసుకోవచ్చు మార్కులు. అదే కదా, ఫెయిల్ అవుతారు, ఎవరైనా ఫెయిల్ అవుతారు. దీంతో స్పందించిన ఇంటర్ బోర్డు కార్యదర్శి తమ వైపు నుంచి ఎలాంటి తప్పిదం లేదన్నారు. పేపర్ వాల్యుయేషన్ కరెక్ట్గానే సాగిందన్నారు. ఏమైనా అనుమానాలు ఉంటే రీకౌంటింగ్కు వెళ్ళండి అంటూ సమాధానమిచ్చారు. దీంతో అధికారుల తీరుపై అసహనం వ్యక్తం చేస్తున్నారు. టాపర్ అయిన తమ విద్యార్థులకు అతి తక్కువ మార్కులు వేశారంటూ మండిపడుతున్నారు. దీనిపై ప్రభుత్వం స్పందించి వెంటనే చర్యలు తీసుకోవాలని కోరుతున్నారు. ఇంటర్ బోర్డు ఫలితాల విడుదలలో అక్రమాలకు తెరతీసిందని ఆరోపిస్తున్నారు విద్యార్థుల తల్లిదండ్రులు. ఇక ఏపీ అసెంబ్లీ స్పీకర్ కోడెల శివప్రసాద్ రాజ్భవన్లో గవర్నర్ నరసింహన్ను కలిశారు. స్పీకర్గా 5 సంవత్సరాలు పదవీకాలం పూర్తి చేసుకున్న సందర్భంగా గవర్నర్కు ధన్యవాదాలు తెలపడానికి వచ్చానని కోడెల శివప్రసాద్ తెలిపారు. ప్రభుత్వానికి గవర్నర్ సహాయ సహకారాలు అందించారన్నారు. వికారాబాద్ జిల్లా కొడంగల్లో టీఆర్ఎస్ స్థానిక సంస్థల ఎన్నికల సన్నాహక సమావేశాన్ని నిర్వహించింది. ఈ సమావేశానికి మాజీ మంత్రి మహేందర్ రెడ్డి, పట్నం నరేందర్ రెడ్డి, గురునాథ్ రెడ్డితో పాటు పలువురు హాజరయ్యారు. స్థానిక సంస్థల ఎన్నికల్లో టీఆర్ఎస్ భారీ విజయం సాధించడానికి కార్యకర్తలు కృషి చేయాలని నేతలు కోరారు. ఒక లిస్టు తయారు చేయండి, తర్వాత ఎక్కడన్నా పోటీ ఉంటే వాళ్ళ పెద్దలు ఉన్నారని మేము అందరం కూర్చొని ఇద్దరు ముగ్గురు తన మేమే మళ్ళీ పిలిచి మాట్లాడేవారని కూడా మేము మాట్లాడినాకనే అందరితో మీ యొక్క ఓకే చేసి సమన్వయం చేసిన తర్వాతనే బీఫామ్ ఇస్తాం. కాబట్టి మీ అందరి గ్రామ వైద్యం మీద కూర్చొని ట్రేల్ తీయాలని చెప్పి మీ అందరు కోరుకుంటున్నాం. మంచి మెజార్టీ కొలందరికీ ఇవ్వబోతున్నాం, సర్వేలు చెప్పినారు కాబట్టి మనందరం కూడా గ్రామాలలో మంచిగా ఓట్లు వేసినారని సర్వే చేసినారు. దాని ప్రకారంగా పార్లమెంట్ అభ్యర్థి కూడా మంచి మెజార్టీతోని గెలవబోతున్నాను చెప్పి మీ అందరు కూడా తెలియజేసుకుంటున్నాను.
మనకు కోరుతుంది కాబట్టి గౌరవ ముఖ్యమంత్రి గారు మనం వేయకుండా ఉండవలసిన కానీ ఇలా రైతు రెండు నాలుగు నుంచి ఐదు లక్షల కార్యక్రమం కానీ రైతులకు ఐదు లక్షల కార్యక్రమం కానీ ఇలా మరి కళ్యాణ చెందిన పెళ్లి పెట్టించే కార్యక్రమాన్ని అన్నీ కూడా ఎలక్షన్ అయిపోగానే ఏదైతే ఎలక్షన్ల ముందు మనకు ఆకర్షణ ప్రజలందరినీ కూడా ఇక ఏపీలో ఎన్నికలు పూర్తయినప్పటికీ వివాదాలు కొనసాగుతూనే ఉన్నాయి. కడప జిల్లా ప్రొద్దుటూరులో టీడీపీ నేత మహమూద్ ఎస్ఐ ఎంఏ ఖాన్కు డబ్బులు ఇచ్చాడంటూ సోషల్ మీడియాలో వీడియో హల్చల్ చేస్తోంది. దీనిపై స్పందించిన టీడీపీ నేత ఓటు వేసి తిరిగి వస్తూ ఉంటే ఎస్ఐ ఖాన్ ఎదురుపడడంతో సలాం చెప్పానని అంతే తప్ప డబ్బులు ఇవ్వలేదని వివరణ ఇచ్చాడు. ఓటు వేసి రిటర్న్ వచ్చేటప్పుడు ఖాన్ గారు కూడా వచ్చారు. ఎదురుగా వచ్చినప్పుడు నమస్తే సార్ అని నమస్తే అని ఇట చెయ్యి కలపడానికి పోయాము. అతని చేతిలో కట్టె ఉండింది, అతను సరిగా చెయ్యి కూడా కలపలేదు. నేను వేరే కాన్సెప్ట్లో ఫోన్ మాట్లాడుకుంటూ వచ్చేస్తాను. అప్పుడే బయట పెన్నేరు ఛానల్ శర్మ గారు ఈవీ స్వాగరెడ్డికి మొహమ్మద్ గౌస్కి ఇంటర్వ్యూ తీసుకుంటున్నారు. ఆ ఛానల్లో దూరం నుంచి మనం వచ్చేది చెయ్యి కలిపేది ఫోటో వచ్చింది, దానికి వైరల్ చేసి ఈ సాక్షి పేపర్ వాళ్ళు ఇంట్లో వేయడము, పేపర్కి వేయడము, క్లిప్స్ ఇవ్వడము, వైరల్ చేసి ఈ విధంగా చేయడము ఈ సాక్షి పేపర్ వాళ్లకు, ఆడిటర్కు, మెయిన్ రిపోర్టర్కి, వీళ్ళకందరికీ పరువు నష్ట దావా వేస్తాము. నేను ప్రైవేట్ కంప్లైంట్ కూడా వేస్తున్నాను. సాక్షి దినపత్రికలో ఒక వార్త ప్రచురించడం జరిగింది. దాంట్లో మొహమ్మద్ అనే అతను పోలింగ్ రోజున పోలింగ్ బూత్ నెంబర్ 57 మున్సిపల్ ఉద్యోగ స్కూల్ దగ్గర అతను బయటకు వస్తున్నప్పుడు, ఓటేసేసి బయటకు వస్తున్నప్పుడు లోపలికి వెళ్తున్నటువంటి ఎస్ఐ గారికి నమస్కారం సలాం అలైకుం అని చెప్పినాడు. దానికి ఎస్ఐ గారు చేతుల్లో లాఠీ పెట్టుకుని ఉండడం వల్ల ఇది కాకపోతే అట్లా అతను మిస్ చేసే ప్రయత్నం చేయడం జరిగింది. దాని విషయంగా దాన్ని మళ్ళీ జూమ్ చేసేసి నా మొహమ్మద్ ఇంట్లో ఫిర్యాదు అయినటువంటి అతన్ని అవాస్ పాల్ చేయాలనే ఉద్దేశంతో కక్ష కట్టేసేసి సాక్షి పత్రిక, లోకల్ రిపోర్టర్ కావచ్చు, మిగతా వాళ్ళు నా పైన అసత్య ప్రచారం చేస్తూ నన్ను బదలించాలని దురుద్దేశంతో అని చేసిన ఉద్దేశంతో ఆయన కంప్లైంట్ ఇవ్వడం. జగిత్యాల జిల్లా కేంద్రానికి చెందిన మున్సిపల్ కౌన్సిలర్ మల్ల శ్రీనివాస్పై హత్యాయత్నం చేసిన కేసులో నలుగురు నిందితులను పోలీసులు అరెస్ట్ చేశారు. నిందితులు శ్రీనివాస్పై కత్తితో దాడి చేయగా ఆసుపత్రిలో చికిత్స పొందుతున్నాడని పోలీసులు వెల్లడించారు. ఇంకోసారి జగిత్యాల పట్టణంలో ఎవరైనా ఇలాంటి సంఘటనలు పాల్పడితే తప్పకుండా చట్టరీత్యా చర్యలు తీసుకోవడం జరుగుతుంది. వాళ్ళ మీద రౌడీ షీట్లు ఓపెన్ చేయడం జరిగింది. ఇది దయచేసి ఇలాంటి అవాంఛిత సంఘటనల తలదూర్చిన అవసరంగా మీ జీవితాలు నాశనం చేసుకోవడం జరిగింది. తాగిన మైకం ఇలాంటి చేసడం జరిగింది. ఇంతకైతే ఏం లేదు, పిలిస్తే పోయి వాళ్ళ తీసుకుంటుంది కదా అని పోయి ఇదంతా చేయడం జరిగింది. వాళ్ళని షీట్స్ ఓపెన్ చేస్తాము. సో ఇలాంటి సంఘటనల యూత్ ఎస్పెషల్లీ చెప్పేది ఏంటంటే ఎవరు పిలిచినా కానీ ఎవరి పని వాళ్ళు చేసుకుంటే మంచిది. హైదరాబాద్ నగరం తొలిసారిగా అగ్రి బిజినెస్ సమ్మిట్స్ అవార్డ్స్ 2019కు వేదిక కానుంది. పార్క్ హయత్ హోటల్లో ఈ నెల 27న జరగనుంది. వ్యవసాయ పరిశ్రమ ఉత్పాదక కార్యకలాపాల వృద్ధికి గుర్తింపు ఇవ్వడానికి దేశంలోనే తొలిసారిగా నగరంలో ఈ తరహా కార్యక్రమాన్ని నిర్వహిస్తున్నారు. ఈ సంక్షోభం నుంచి బయటపడేసే మార్గం గురించి మాట్లాడుతున్నప్పుడు కొన్ని భిన్నాభిప్రాయాలు ఉండొచ్చు, కానీ వ్యవసాయ రంగానికి మనం ప్రాధాన్యం ఇవ్వాలి, దాన్ని సంక్షోభం నుంచి బయటపడేలే దాని మీద ఎటువంటి భిన్నాభిప్రాయం లేదు, అందరూ కూడా దాన్ని ఒప్పుకుంటున్నారు. ఇందులో కొన్ని కొత్త టెక్నాలజీస్ కానివ్వండి, వాటిని రైతులకు చేరవేసే మార్గం కానివ్వండి తీసుకొచ్చినట్లయితే మనం కొంత ఉత్పాదన ఖర్చులు తగ్గించినట్లయితే ఒక రకంగా రైతుకి కొంత మేరకు మనం సహాయపడతాం. ఉత్పత్తులు పెంచడం మాత్రం రైతుకు ఉపయోగం లేదు, ఇన్కమ్ పెరగాలి. ఎందుకంటే ఉత్పత్తులు పెంచడం, ఆదాయాలు పెంచడం రెండు వేరువేరు విషయాలు. సో ఆదాయం పెంచాలంటే ఉత్పత్తులు ప్లస్ ఇంటూ మార్కెటింగ్ ప్లస్ మెనీ అదర్ థింగ్స్, ఈవెన్ నాన్ ఫార్మ్ ఇన్కమ్ కూడా, వ్యవసాయేతర ఆదాయం పెరిగే మార్గాలు కూడా ఇందులో ఇమిడి ఉన్నాయన్నమాట. సో కాబట్టి ఈ రైతుల ఉత్పాదన పెంచాలంటే ఎలా
హైదరాబాద్ పంజాగుట్టలో అంబేద్కర్ విగ్రహానికి జరిగిన అవమానాన్ని నిరసిస్తూ నాగర్ కర్నూలు జిల్లా కేంద్రంలో కాంగ్రెస్ నాయకులు అంబేద్కర్ విగ్రహానికి పాలాభిషేకం చేశారు. అంబేద్కర్ విగ్రహం ముందు బైఠాయించి నిరసన తెలిపారు. పంజాగుట్ట దగ్గర అంబేద్కర్ విగ్రహాన్ని ప్రతిష్ఠించిన తరువాత రాష్ట్ర ప్రభుత్వంలో పనిచేస్తున్నటువంటి పోలీసులు, రాష్ట్ర ప్రభుత్వంలో పనిచేస్తున్నటువంటి మున్సిపల్ ఆఫీసర్స్ ఇతరులు అంబేద్కర్ విగ్రహాన్ని తొలగించడమే కాకుండా అంబేద్కర్ విగ్రహాన్ని ధ్వంసం చేసి మొక్కలు చేసి ఆ మొక్కలన్నింటినీ. తూర్పుగోదావరి జిల్లా రామచంద్రపురం విఎస్ఎం కాలేజీలో అధ్యాపకులు నిరసన చేపట్టారు. గత 22 సంవత్సరాలుగా కెమిస్ట్రీ లెక్చరర్గా పనిచేస్తున్న సతీష్ నెలసరి వేతనాన్ని పెంచమని అడిగినందుకు సస్పెండ్ చేశారు. అంతేకాకుండా సతీష్పై పోలీస్ స్టేషన్లో కేసు నమోదు చేశారు. దీనిని వ్యతిరేకించిన అధ్యాపకులు, అధ్యాపకేతర సిబ్బంది కళాశాల యాజమాన్యానికి వ్యతిరేకంగా ఆందోళన చేశారు. గతంలో కూడా 60 మందిని కాలేజీ నుంచి తొలగించడం జరిగింది. మా హక్కులు ఏంటంటే మీరు పరిరక్షించాలి, మాకు జీతాలు పెంచాలి, కనీస వేతనం ఇవ్వాలని ప్రశ్నించినందుకు గాను ఆయన్ని తొలగించడం అమానుష్యం. 17 తారీఖు నుంచి తొలగిస్తున్నట్టుగా రిజిస్టర్లో నోట్ చేశారు, టెర్మినేట్ చేస్తున్నట్టుగాను. ఇది కరెక్ట్ విధానం కాదు. ఇది దేనికైనా ఒక పద్ధతి అనేది ఉంటుంది. సో ఈ రకంగా తొలగించడం వల్ల మేమేంటంటే ఇక్కడ ధర్నాకి రావడం జరిగింది. స్టేట్ యూనియన్ తరఫున ప్రైవేట్ ఆంధ్రప్రదేశ్ ఏడేడు కళాశాలలో పనిచేసే పార్ట్ టైం లెక్చర్స్ అసోసియేషన్కి రాష్ట్ర ఉపాధ్యక్షుడు ఉన్నాను. ఈరోజు తూర్పుగోదావరి జిల్లా రామచంద్రపురం విఎస్ఎం మరి కాలేజీలో పనిచేసే సతీష్ గారిని ఏ కారణం లేకుండా ఉద్యోగాన్ని తొలగించారు యాజమాన్యం. సో తక్షణమే ఆయన విధుల్లో తీసుకోవాలి అని అది మా డిమాండు. లేని పక్షంలో యాజమాన్యాలకి మా యొక్క ఐక్యత ద్వారా, మా యొక్క నిరసనను ఉద్యమం ద్వారా నిరూపిస్తాం. ఈ రోజుల్లో విద్యా వ్యవస్థలో దొంగలు దూరేశారు, మాఫియా దూరేసింది. డబ్బు సంపాదించుకోవాలనుకునే ప్రతి ఒక్కరు కూడా యాజమాన్యాల రూపంలో దేవాలయం లాంటి కళాశాలలోకి, స్కూళ్ళకి దూరేశారు. దూరేసి వీళ్ళ చదువు పేరుతో విద్యార్థుల్ని, ఉద్యోగాల పేరుతో మా జీవితాన్ని సర్వనాశనం చేస్తున్నారు. ఈరోజు మా శ్రమను నిర్దాక్షం దోచుకుంటూ వాడికి నచ్చబోతే తీసేస్తున్నారు. నచ్చబోతే ఇంకా వీళ్ళు పాతకాలపు జమీందారు విధానాన్ని, పాతకాలపు పాలేతన విధానాన్ని అమలుపరుస్తున్నారు. చదువు సంజయం ఉండదు మేనేజ్మెంట్కి, చదువు మీద ప్రేమ కానీ లేదు వ్యవస్థ మీద. వరంగల్ జిల్లా రూరల్ జిల్లా కొమ్మాల వద్ద రోడ్డు ప్రమాదం చోటు చేసుకుంది. కారు బైక్ ఢీకొనడం, ఈ సంఘటనలో 4 అక్కడికక్కడే మృతి చెందగా మరొకరికి తీవ్ర గాయాలయ్యాయి. మృతుల్లో 3 చిన్నారులు ఉన్నారు. క్షతగాత్రులను స్థానిక ఆసుపత్రికి తరలించారు. సంఘటన స్థలానికి చేరుకున్న పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు. పిల్లలే ఆయన మొత్తం జనరిక్ మందుల వాడకాన్ని ప్రోత్సహించాలి అంటే ప్రభుత్వ పరంగా కొన్ని చర్యలు తీసుకోవాల్సిన అవసరం ఉంది. ఒకే మందు ఒకే కంపెనీ నుంచి వివిధ పేర్లతో లభ్యమవుతున్నందున ఒకే మందుకు ఒకే ధర ఉండేలా ప్రభుత్వం దృష్టి పెట్టాలి. కెమిస్టులు వైద్యుని ప్రిస్క్రిప్షన్ ఆధారంగానే మందులు అమ్మాలి. కానీ వైద్యులు గొలుసు కట్టు రాత స్వప్రయోజనాల కోసమే మందుల అమ్మకం జరుగుతోంది. ఆదిలాబాద్ జిల్లాలో జెనరిక్ బ్రాండెడ్ మందుల అమ్మకంపై ONETV న్యూస్ ప్రత్యేక కథనం. వైద్యం అంటే సేవ అనే దృక్పథం నేటి వైద్యుల్లో కొరవడింది. రోగి వ్యాధిని నయం చేయడం ఎలా అనే విషయానికంటే అతని నుంచి ఎంత రాబట్టొచ్చనే దానిపైనే వైద్యులు ఆసుపత్రుల ఆలోచన కొనసాగుతుందని విమర్శలు లేకపోలేదు. వ్యాధి వస్తే మందుల కొనుగోళ్లకే ఎక్కువ మొత్తం చెల్లించాల్సి వస్తుంది. పెద్ద పెద్ద ఔషధ కంపెనీలు ఎక్కువ ధరలకు మందులను విక్రయిస్తుండటం ఇందుకు కారణం. దీనికి విరుగుడుగా కేంద్ర ప్రభుత్వం తక్కువ ధరలకు
జనరిక్ మందులు అందుబాటులోకి తెచ్చింది. జనరిక్ మందుల విషయానికి జీవన్ధార పేరుతో దుకాణాలు ఏర్పాటు చేశారు. జనరిక్ మందుల విక్రయంపై భారతీయ వైద్య మండలి వైద్యులేక నుంచి గొలుసుకట్టు రాత విధానానికి స్వస్తి పలకాలని, స్పష్టమైన అక్షరాల్లో జనరిక్ మందుల పేర్లనే సూచిస్తూ మందుల చీటీలు రాయాలని ఆదేశాలు ఉన్నాయి. అయితే మందుల చీటీల్లో సంబంధిత మందుల పేర్లను కాకుండా బ్రాండ్ల పేర్లు సూచించడం అనుమానాలకు మరో కారణం. దీంతో దోపిడీ మొదలవుతుంది. పైగా ఆ బ్రహ్మదేవుడికి సైతం అర్థం కాని రీతిలో వైద్యులు గొలుసుకట్టు రాతలు రాస్తుండటంతో ఆ వైద్యుడు రాసిన ఆసుపత్రికి అనుబంధంగా ఉన్న మందులు దుకాణదారుడికి తప్ప ఆ మందుల పేర్లు ఎవ్వరికీ అర్థం కావు. దీనిపై ఎంసీఏ ఇప్పటికే స్పష్టమైన మార్గదర్శకాలు జారీ చేసింది. అర్థం కాని రీతిలో కోడ్ భాషలో కాకుండా అక్షరాలు స్పష్టంగా అర్థమయ్యేలా పెద్దగా రాయాలని సూచించింది. గతంలోనూ చిక్కురాతల విషయమై దేశ సర్వోన్నత న్యాయస్థానం ఆదేశాలిచ్చింది. వైద్యులు ఈ నిబంధనలను ఉల్లంఘిస్తే కఠిన చర్యలు తప్పవని ఎంసీఐ హెచ్చరిస్తుంది. ఇది జనరిక్ మెడిసిన్ ప్రత్యేకత ఏంటంటే ఈ ఫార్మా కంపెనీలు వచ్చి చాలా ఉంటాయి. ఇప్పుడు ఒక డ్రగ్ అనేది అందులో చాలా కంపెనీలు తయారవుతాయి. అందులో ఒక మన జనరిక్ కూడా ఉండే అన్ని కంపెనీలో జనరిక్ కూడా తయారవుతుంది. మన జనరిక్లో కూడా సిప్లా, క్యాడిలా, ర్యాన్బ్యాక్స్ మంచి మంచి కంపెనీలు కూడా తయారైనాయి. ప్రజలు ఎటువంటి ఆలోచన ఇట్లా జనరిక్ మందులు పనిచేయాయి, వాడితే ఏమన్నా అవుతుందో కాదో అన్న అపోహ ఏం పెట్టుకోవద్దు. బ్రహ్మాండంగా పనిచేస్తున్నాయి జనరిక్ మందులు. బయట రేట్ కంటే ఇక్కడ చాలా తక్కువ ధరలు వస్తున్నాయి. ఇప్పుడు మనకు లైఫ్ లాంగ్ తినే వాళ్ళకు టాబ్లెట్స్, నిత్యావసర వాళ్ళ అంటే సామాన్యమైన ప్రజలకు చాలా తక్కువ రేట్లో ఇక్కడ అవైలబుల్ దొరుకుతాయి. ఎవరు కూడా ఇట్లా దిగులు చెందే అవసరం లేదు. పనిచేయచ్చే అట్లా అపోహ పెట్టుకునే అవసరం లేదు, వాడచ్చు. అందరికీ అక్కడ చాలా బాగుంటాయి మెడిసిన్స్. ఇక సుప్రీం తీర్పు, ప్రభుత్వ ఆదేశాలు ఎక్కడా అమలు కావడం లేదు. హైదరాబాద్తో పాటు అన్ని జిల్లాల్లోనూ ఇదే పరిస్థితి ఉంది. అటు ఆదిలాబాద్ జిల్లాలోనూ ఇందుకు మినహాయింపు కాదు. దీనిపై డ్రగ్ ఇన్స్పెక్టర్లు ప్రత్యేక దృష్టి సారించి చర్యలు తీసుకోవాల్సిన అవసరం ఉంది. దీంతో పాటు జనరిక్ మందుల విక్రయ కేంద్రాలను విస్తరిస్తే అందరికీ ప్రయోజనం చేకూరుతుంది. ఆదిలాబాద్ జిల్లాలో 25 పైగా ఔషధ ఏజెన్సీలు, 650 మందుల దుకాణాలున్నాయి. సుమారు 150కు పైగా ప్రైవేటు ఆసుపత్రులు ఉన్నాయి. మందుల దుకాణాల ద్వారా నెలకు 15 కోట్ల రూపాయల వ్యాపారం సాగుతుంది. జిల్లాలో బ్రాండెడ్ మందుల అమ్మకాలే అధికంగా ఉన్నాయి. ఫార్ములా ఒకటే అయినా జనరిక్ కంటే బ్రాండెడ్ ధరలో 80% వ్యత్యాసం ఉంటుంది. జనరిక్ ఔషధాలు తయారీ అయినే కంపెనీ ద్వారా పంపిణీదారుడికి అక్కడి నుంచి నేరుగా మందుల దుకాణానికి సరఫరా చేయడంతో ధర తక్కువగా ఉంటుంది. బ్రాండెడ్ మందుల విక్రయాలకు మార్కెటింగ్ వ్యవస్థ పెద్దది కావటం, ప్రచారకర్తలు, ప్రచారం, వైద్యులకు నజరానాలు, నమూనాలు ఇలా అన్నీ కలిపి కంపెనీలు ధరలు నిర్ణయిస్తాయి. ఇవన్నీ సామాన్యుడిపై ఆర్థిక భారాన్ని మోపుతున్నాయి. జనరిక్ వారి గురించి చెప్పినట్టే జనరిక్ బ్రాండెడ్కు పెద్ద తేడా ఏముండదు. బ్రాండెడ్ కంపెనీ అనేది కొంచెం కాస్ట్లీ ఉంటుంది, జనరిక్ అనేది తక్కువ రేట్లో ఉంటుంది. బ్రాండెడ్ వాటికి ఎక్కువ రేట్ ఉండడానికి కారణం అంటే వాళ్ళు కంపెనీ ఎస్టాబ్లిష్ చేయడము, ఎక్విప్మెంట్ కానీ, రిఫైన్మెంట్ కానీ, రకరకాల ఫ్లేవర్స్, ప్యాకింగ్, ఈ రకరకాల వాటితోటి వాళ్ళ కాస్టు పెరుగుతుంది. దానికి ఒక్కోసారి 100 times కూడా ఆ కాస్ట్ ఉన్నదానికంటే ఎక్కువ అయ్యే అవకాశం ఉంటుంది. కాబట్టి దీనికి బ్రాండెడ్ వాటికి రేట్లు మార్కెట్లో ఎక్కువ ఉంటాయి. అదే ఇవి మల్టీనేషనల్ కంపెనీస్ వాళ్ళు ప్రొడ్యూస్ చేసేసి వాళ్ళు అంతర్జాతీయంగా వాళ్ళు అమ్మడం జరుగుతుంది. కాబట్టి మార్కెటింగ్, ట్రాన్స్పోర్టు, రకరకాల వాటి ఛార్జెస్ తోటి అది ఉన్నదానికంటే ఎక్కువ రేటు బ్రాండెడ్ వాటికి వేయడం జరుగుతుంది. వాస్తవంగా వైద్యులు రోగాన్ని బట్టి ఫార్ములా రాస్తే రోగులకు తమకు అనుకూలమైన ధరల్లో ఔషధాలు కొనుగోలు చేయవచ్చు. ఉదాహరణకు రోగికి జ్వరం వస్తే పారాసిటమాల్ వేస్తే సరిపోతుంది. ప్రపంచంలో పేరొందిన దేశాల్లో ఇదే విధానం అమలవుతుంది. కానీ జిల్లాల్లో వైద్యులు పేరొందిన ఔషధ కంపెనీలతో కుమ్మక్కై నిర్ణీత కాల వ్యవధిలో మందులు రాసి ఖరీదైన నజరానాలు, బహుమతులు పొందడమో లేదా విదేశాలకు విహారయాత్రలకు వెళ్లడమో చేస్తున్నారు. రోగులెవరైనా జనరిక్ మందులు రాయాలని కోరినా అవి అంతగా నాణ్యతగా ఉండవని దుష్ప్రచారం చేయడంతో జిల్లాలో బ్రాండెడ్ అమ్మకాలు జోరుగా కొనసాగుతున్నాయి. అయితే ఇప్పుడిప్పుడే జనరిక్ వాడకంలో పూర్తి స్థాయిలో మార్పు కనిపించకపోయినా
సామాన్య మధ్యతరగతి వర్గాలపై భారం తొలుగుతుందని విశ్వసిస్తున్నారు. రాష్ట్ర ప్రభుత్వం కూడా ప్రభుత్వ ప్రైవేటు ఆసుపత్రులలో చికిత్స పొందుతున్న వారి కోసం ప్రభుత్వ ఆసుపత్రుల ఆవరణలో జన ఔషధ దుకాణాలను ఏర్పాటు చేస్తుంది. జిల్లా కేంద్రంలోని ప్రభుత్వ ఆసుపత్రి ఆవరణలో ఒకటి, పట్టణంలో రెండు జనరిక్ ఔషధ దుకాణం కొనసాగుతుంది. ఇంకా జనరిక్ ఔషధ దుకాణాలు పెంచి ప్రజలకు అవగాహన కల్పించాలని జిల్లావాసులు కోరుతున్నారు. రైట్, ఇక ఇవి ఇప్పటివరకు ఉన్న అప్డేట్స్ చూస్తూనే ఉండండి వన్ టీవీ న్యూస్. ప్రతి క్షణం ప్రజల పక్షం.